먼저 성경 말씀 먼저 읽겠습니다. 聖書の御言葉読みたいと思います。 요한복음 2장 1절부터 읽겠습니다. ヨハネの福音書2章1節から読みたいと思います。 1절부터 11절까지 우리 일본어로 읽겠습니다. 1節から11節まで日本語で読みます。それから3日目にガリラヤのカナで婚礼があった。そこにイエスの母がいた。イエスもまた弟子たちもその婚礼に招かれた。ブドウ酒がなくなった時、母がイエスに言って、ブドウ酒がありませんと言った。するとイエスは母に言われた。あなたは私と何の関係があるでしょう。女の方、私の時はまだ来ていません。母は手伝いの人たちに言った。あの方が言われることを何でもしてあげてください。さて、そこはユダヤ人の清めのしきたりによって、それぞれ80リットルから120リットル入りの石の水がめ6つが置いてあった。イエスは彼らに言われた。水がめに水を満たしなさい。彼らは水がめを縁までいっぱいにした。イエスは彼らに言われた。さあ、今汲みなさい。そして宴会の世話役のところに持って行きなさい。彼らは持って行った。宴会の世話役はブドウ酒になったその水を味わってみた。それがどこから来たのか知らなかったので、しかし水を汲んだ手伝いの者たちは知っていた。彼は花婿を呼んでいった。誰でも初めに良いブドウ酒を出し、人々が十分飲んだところになると悪いのを出すのだが、あなたは良いブドウ酒をよくも今まで取っておきました。イエスはこのことを最初の印としてガリラヤのカナで行い、ご自分の栄光を表された。それで弟子たちはイエスを信じた。제가 몇 년 전에 오사카에 한번 온 적이 있습니다. 私が数年前大阪に行ったことがあります。 오사카에서 집회 한번 하고요. 大阪で集会を行って、 그 위에 조그만 교회 있었는데 아니요, 히메지 말고 その上にもう一個小さい教会があったと思うんですけど、名古屋 나고야 갔었습니다. 名古屋教会に行っていました。 그래서 참 왜 목사님들이 일본에 자주 가라고 했는데 僕先生が日本にちょくちょく行きなさいと言ったんですけど、 제가 그랬습니다. 私がはいと言いました。 그때 예를 안 했어야 되는데 その時はいと答えないべきでしたね。 어저께 우리 싼 비행기 타고 간다고 私たちが安い飛行機に乗って帰るとして、 피지로 가려고 하다가 フィジーに帰ろうとしたんですけど、 저희 아내나 저하고 둘 중에 한 사람만 가라 하더라고요. 私の妻か私一人だけ行けますと言っていました。 그래서 내가 죽더라도 같이 죽자. それでも死んでも一緒に死のうということで、 그래서 저희 아내하고 남았습니다. 妻と2人残りました。 그래서 우리 사실 여기 동경 우리 사모님이 일요일날 말씀 좀 전하고 가시죠. 그냥 가십니까? 東京のサモニンが日曜日御言葉伝えていってください。ただ帰るんですかと言われたんですが、 그래서 제가 아무 말도 안 했어요. 私が答えなかったんですね。 그래서 가려고 이제 오늘 새벽에 원래 가려고 했었거든요. それで今日早朝に帰ろうとしたんですけど、 어제 저녁 11시 반에 우리 티켓을 발행하는 그 자매님이 전화가 왔어요. 메시지가 왔어요. 昨日12時半にそのチケットを発行してくださった姉妹から連絡が来ました。 갑자기 9시 반에 출발할 비행기가 3시 반으로 옮겨졌다는 거예요. 9時半に出発だった飛行機が午後の3時半に変わったという連絡が来たんですね。 그럼 빨리 캔슬해라. 明日早くキャンセルしてください。 왜냐면 거기 도착하면은 거기서 가는 비행기가 수요일밖에 없는 거예요. そこから到着したら水曜日に次行くしかないんですね。 그럼 빨리 캔슬해라. 早くキャンセルをしてと言って、 그래서 캔슬하고 저녁 오늘 새벽에 피지 시간으로 새벽 한 4시까지 막 계속 서칭하다가 フィジーの時間で早朝4時までずっと探してくれましたチケット。 너 잠 좀 자라. ちょっと寝てくださいと言って、 그래서 이제 잠 재우고 저도 잤어요. で寝かせて私も寝ました。 그래서 우리 그 집사님한테 제가 전화드렸어요. 우리 픽업하러 오지 마십시오. 執事にピックアップしに来ないでくださいと。 그래서 이제 바로 전화드리면 너무 새벽이라 제가 한 6시 조금 넘어가지고 우리 이진호 목사님께 전화드렸더니 私たちがすぐ電話したら早朝だったので6時ぐらいにイジノ先生に電話をしました。 엄청 기쁘게 です。とても喜んで、 아침에 말씀 전하고 가세요. 明日ら午前の礼拝捧げていってくださいと。 제가 보니까 일본에는
마음대로 올 수는 있지만 절대는 마음대로 못 가는 것 같습니다. 日本に勝手に来たとしても勝手に帰れないですね。 다 하나님이 허락하셔야 되는 것 같아요. すべて神が許してこそ でき 그래서 ます。 참 너무나 감사합니다. とても感謝しています。 그래서 우리 여기 남아 있는 형제 자매들한테 이 기쁜 일이다고 좋은 일이다고 그랬습니다. ここに一緒に残っているフィジの兄弟姉妹にいいことですよと言いました。 저희 아내는 우리 아내는 우리 삶 속에서는 항상 좋은 것밖에 없잖아요. 私たちの中にはとていつもいいものしかないですよね。 구원받기 전에는 슬픈 일은 슬픔으로 남지만 救われる前、悲しいことがあるときはそれが悲しみとして残りますが、 구원받고 나서 슬픈 것이 한 번도 슬픔으로 끝난 적은 없습니다. 救われた後、悲しみが悲しみで終わることは一度もありませんでした。 믿습니까? 信じますか？ 너무나 저는 행복하고 감사합니다. とても幸せで感謝しています。 그래서 저희 아내가 어떡하지 막 그러더라고요. 私の妻がどうしようどうしようと言っていたんですけど、 그런 소리 하지 마라. そういうこと言わないで、 좋은 거다 이거. これはいいものだから、 엄청 감사한 일이다. とっても感謝することだから、 제가 그렇게 막 얘기했습니다. このように話しました。 저는 1986년도에 구원을 받고 난 이후에 私が1986年代に救われた後、 정말 너무나 행복하고 복되게 신앙을 하고 있습니다. とても幸せな信仰生活を送っています。 저는 제가 인생을 살면서 내가 말씀의 인도를 받는다 상상할 수도 없는 삶을 살고 있습니다. 私が救われた後、御言葉に導かれながら本当に想像もできなかった人生を送っているんですね。 오늘 가나 혼인잔치에 대한 말씀을 읽었는데요. 今日はカナの婚礼の場の御言葉を読みましたが、 예수님도 계시고 문제도 있었습니다. イエス様もおられて、また問題もありました。 근데 예수님의 일을 못 하고 계셨습니다. イエス様がことを働けなかったんですね。 예수님이 몇 시간 동안 거기 계셨는지 잘 모르겠습니다. イエス様が何時間そこにおられたかはよくわかりません。 아니면 아침에 오셔가지고 계셨는지, 朝来てずっといたのか、 그 보조가 떨어지기 직전에 오셨는지 ブドウ酒がなくなる直前に来られたのか、 우리는 잘 모르죠. 私たちはよく知りません。 그러나 한 가지 알 수 있는 것은 しかし一つわかることは、 예수님은 일을 못 하셨다는 거예요. イエス様はずっと働くことができなかったんですね。 그래서 왜 예수님이 일을 못 하셨을까? なぜイエス様がことを成し遂げられなかったの 예, か。 거기 한 가지 이제 보이는 게 있더라고요. 一つ見えることがありました。 그 마리아가 예수님한테 그랬어요. マリアがイエス様に言いました。 포도주가 모자랍니다. ブドウ酒がなくなっていますと。 그 예수님이 여자여 나와 무슨 상관이 있나이까? で、イエスが母に言われたんですね。私と何の関係がありますか？ 사실 인간적으로 보면 예수님은 마리아는 예수님의 어머니죠. 人間的に見たらマリアはイエス様の母です。 그 어머니한테 여자여 이상하잖아요, 그죠? その母に向かって女よというのはおかしくないですか？ 여기 저 일본 사람들은 어머니한테 여자여 그럽니까? 日本人は母に向かって女よと言いますか？ 안 합니까? 言わないですか？ 우리 한국 사람도 그렇습니다. 韓国人も同じです。 근데 여기는 굉장히 좀 그 루드한 거죠. 좀 뭐라 하죠? 無礼なんですね。 예, 좀 무례하죠. 예, 無礼なことですね。 근데 그 마리아가 갑자기 뭘 하나 깨달은 거예요. マリアが一つ悟ったものがあります。 예, 그러더니 그 종들을 막 부르는 거예요. しもべたちを呼んで、 종들한테 뭐라냐면 저분이 뭐라고 말씀하시든지 그대로 해라. 手伝いの者に言いました。あの方が何を言ってもその通りにしなさい。 야, 제가 그걸 보면서 말씀이 이렇게 하나 연결이 됐어요. 私がそれを読みながら御言葉が一つつながったんですね。 예, 한번 성경 御 보겠습니다. 言葉読みたいと思います。 그 누가복음 ルカの福音書 14장 14章 7절부터 8절 9절까지 10절까지 우리 일본어로 읽겠습니다. ルカの福音書14章7節から10節まで日本語で読みます。招かれた人々が上座を選んでいる様子に気づいておられたイエスは彼らに例えて話された。婚礼の披露宴に招かれた時には上座に座ってはいけません。あなたより身分の高い人が招かれているかもしれないし、あなたやその人を招いた人が来て、この人に席を譲ってくださいとあなたに言うなら、その時はあなたは恥をかいて末席につかなければならないでしょう。
招かれているようなことがあって言ったなら、末席に着きなさい。そうしたらあなたを招いた人が来て、どうぞもっと上の定席にお進みくださいと言うでしょう。その時は万座の中で面目を施すことになります。 여기 이제 혼인 잔치에 그 예수님도 청함을 받았고 예수님 제자들도 청함을 받았고 거기에 마리아도 청함을 받았어요. 婚礼の場にはイエス様もイエスのしもべたちもまたマリアも共にしました。招かれました。 사실은 그 잔치에 초대를 받았는데 여기에 이제 서열이 있는 거죠. この座にもこのレベルがあるんですよね。 예, 예수님이 가장 상석에 올라가 계셔야 되는데 사실은 마리아가 상석에 올라가 있어요. イエス様が一番上席につかないといけなかったのですが、マリアがその席にいました。 상석에 올라가면 그 증상이 있죠, 증상. この上席についた時の症状があります。 예, 첫 번째 걱정합니다. 一番最初、心配をします。 만약에 여러분 인생 속에 여러분이 상석에 올라가 있으면 걱정하고 염려합니다. 皆さんの人生の中で皆さんが上席についている時、心配することがあるでしょう。 그래서 걱정하고 염려하는 이유는 뭐냐면 心配する理由は何かと言いますと、 여러분 능력이 없기 때문에 그렇죠. 皆さんに能力がないからです。 그래 예수님이 능력자이기 때문에 イエス様が能力を持っておられるので、 예수님이 상석에 올라가셔야 되는데 イエス様が上席につくべきですが、 마리아가 상석에 올라가서 포도주 떨어진 거 걱정하고 손님들 오는 거 걱정하고 계속 그러고 있는 거죠. マリアが上席についてブドウ酒がなくなったこと、またお客さんのことをずっと心配しているんです。 제가 이제 호주로 이렇게 사역을 처음에 이렇게 선교사로 파송을 받았을 때, 私が一番最初にオーストラリアに派遣された時、 그 호주 선교사님들이 그러더라고요. オーストラリアの先生がこのように言われました。 목사님 혹시 그 영주권 받으면 그 이제 뭐죠? 그 미션 펀드가 선교비를 끊어야 됩니다. この永住権をもらったら宣教費をもう切らないといけません。 예, 알았어요. わかりました。 근데 4년 후에 제가 영주권을 받았어요. で、4年後に私が永住権をもらったんですね。 근데 제가 이제 그 얘기가 생각이 나서 그걸 선교비를 끊어야 되겠는데 宣教費を切らないといけないんですけど、 어떤 전사님 저한테 전화가 왔어요. ある日で先生から連絡が来ました。 양 목사님, ヤン先生、 왜 그 영주권 받았으면 선교비 안 끊습니까? 永住権もらったのに宣教費やめないんですか？ 그래서 조용히 해 하고 전화 끊었어요. 静かにしろと言って電話を切りました。 나이도 어린 놈이 시험으로 若いやつがと言いながら、 그건 그 전화 끊고 얘기했어요. それを切って話しましたよ。 근데 생각이 많이 되더라고요. たくさん考えさせられたんですね。 내가 이 선교비를 끊어야 되는데 교회에다 얘기하니까 교회 사람도 몇 명 없고 뭐 전혀 관심이 없었어요. 私が宣教費をもう切らないといけないのに、もう宣教生徒たちもあまりいないし、興味もないし、 그리고 어떡하지? どうしようか。 어떡하지? どうしよう。 근데 이 말씀을 읽고 있었어요. この御言葉を私が読んでいました。 잔치에 청함을 받았을 때 말석으로 내려가라 하는 거예요. 宴会に招かれた時、末席につきなさいと言うんですね。 내가 선교비를 끊는 잔치에 초대받은 사람이구나. 私が宣教費をもう切るその宴会に招待された人なんだ。 근데 내가 염려하는 것은 상석에 올라가서 그렇구나. そこで私が悩んでいるというのは私が定席についているからだ。 근데 상석에서 말석으로 내려가는 길을 잘 모르겠더라고요. 私が定席から末席に降りるその道をよくわからなかった。 어떻게 말석으로 내려가지? どのようにしたら末席につけるのかな。 그래서 제가 선교비를 담당하는 목사님께 전화드렸어요. 私が宣教費を担当する先生に連絡をしました。 목사님, 내가 영주권을 받았는데 선교비를 끊어야 되는데 내가 믿음이 없어서 못 끊겠습니다. 先生、私が永住権をもらってもう宣教費を切らないといけないんですけど、信仰がありません。 믿음을 보내주시든지 돈을 보내주든지 둘 중에 하나 하십시오. 信仰を送るかお金を送るかどっちかにしてください。 둘 다 안 보내주면 나 못하겠습니다. 2つともやらないなら私もうできません。 보내줄게. お金送ってあげるよ。 알았어요. わかりました。
그래서 이제 돈 받아서 선교를 하고 있었어요. それでお金をもらいながら宣教をしていたんですね。 한 3개월쯤 받았는데 이 불편해서 안 되겠는 거예요. こう3ヶ月そのように過ごしていたんですけど、心が不 아, 便 이거 어떻게 で、 건지. どうしよう。 어떻게 이제 말석으로 내려가지. どのようにしたら末席につけるだろうか。 근데 제가 성경을 보다가 하나 보겠습니다. 私が聖書1箇所読みたいと思います。 출애굽기 出エジプト記 16장 16章。 15절, 16절, 17절까지 읽겠습니다. 15、16、17節読みたいと思います。イスラエル人はこれを見て、これは何だろうと互いに言った。彼らはそれが何か知らなかったからである。モーセは彼らに言った。これは主があなた方に食物として与えてくださったパンです。主が命じられたことはこうです。各自自分の食べる分だけ、一人当たり1オメルずつ、あなた方の人数に応じてそれぞれ集めよう。各自自分の天幕にいる者のためにそれを取れ。そこでイスラエル人はその通りにした。あるものは多く、あるものは少なく集めた。 여기 16절에 18절에 보면요. ここ18節を見ますと、 예, 오멜로 되어 본즉 많이 거둔 자도 남음이 없고 적게 거둔 자도 부족함이 없어 각기 식량대로 거두었더라. オメルでそれを測ってみると、多く集めたものも余ることなく、少なく集めたものも足りないことがなかったから、各自は自分の食べる分だけを集めたのである。 이 말씀이 마음에 이렇게 딱 들어왔어요. というこの御言葉が心に入ってきました。 아, 그래서 제가 이제 한국에 다시 전화를 드렸어요. 私が韓国にもう一度電話をしました。 아, 목사님 이제 보내지 마세요. 先生もう送らないでください。 왜? どうしたのどうしたの 나 믿음이 들었어요. もう信仰が入ってきまし 아, た。 괜찮아, 내가 보낼게. 大丈夫、送るよ。 아이, 보내지 마세요. 送らないでください。 끊었어요. と言って切りました。 그랬는데 너무 신기한 거예요. 本当に不思議なんですね。 어떤 존이라는 형제가 있었는데 あるいいことをしている兄弟がいたんですけ 존 ど、 형제님이 교회 와요. その兄弟が教会に来ます。 그 형제님은 항상 이렇게 봉투를 들고 이렇게 들고 와요. その兄弟はいつも封筒を持ってきます。 그래서 이렇게 보여줘요, 자매들한테. こうやってみんなに見せるんですね。 그다음에 헌금통에다 통 넣어요. それで献金箱に入れます。 그러면서 뭐라 하냐면 11조는 꼭 해야 되겠습니다. 하고 아, 다 얘기해요. そうしながら言うことは10分の1は必ずしないとダメですよ。 그다음에 제프라는 형제도 와서 헌금하고 ジェフという兄弟も来て、 다른 형제들도 헌금하고 また他の兄弟たちも献金をして、 끊고 한 3개월 지났는데 その選挙費をやめて3ヶ月経ったんですが、 성교비 받을 때나 안 받을 때나 똑같은 거예요. 選挙費をもらう時ももらわない時も同じでした。 내 마음이 너무 감사했어요. 私の心からすごく感謝したんですね。 아, 내 인생에 무엇이 문제였던가 뭐 생각해 보니까 私の人生で何が問題だったのかなと考えてみますと、 제가 뭐 자식의 어려움이란 잔치에 초대를 받을 때도 있고 私が子供たちが大変な宴会に招かれる時もあるし、 또 교회에 문제라는 잔치에 내가 초대를 받은 적이 많았는데 教会の問題という宴会にも招かれたことがあります。 예수님이 상석에 앉는 것보다도 내가 상석에 앉아서 참 어렵게 살았구나 그런 생각이 들었어요. イエス様が定席に座る時より私が定席に座っていたから大変だったというのを知ることができました。 어느 날 새벽 기도를 마치고 났는데 ある日、訴状礼拝を終えた後、 어떤 자매님이 저한테 왔어요. ある姉妹が私に来たんですね。 목사님 저 기도 좀 한번 해주세요. 先生、お祈りしてください。 왜요? どうしたんですか？ 내가 공황 장애에 걸려 있습니다. 私がそのパニック症にかかっているんですけど、 제가 오래됐습니다. それを患いてから長く経ちました。 그간에 굉장히 심합니다. そしてとても症状がひどいんですね。 그래서 제가 딱 그 자매님 얼굴을 딱 쳐다보면서 姉妹の顔をこう見ながら、 교회 기도 안 해줘요 가요. お祈りしないです、帰ってください。 그리고 자매가 막 어쩔 줄 모르고 있는 거예요. で姉妹がどうすればいいかわからないで立っていたんですね。 왜 안 가요? なんで帰らないんですか？ 가만히 있는 거죠. じっとしているんです。 그래서 성경을 하나 펴줬어요. で私が聖書を一箇所読んであげました。 이사야서 53장 イザヤ書53章。 5절 말씀입니다. 5章の御言葉です。
한번, 제가 한번 읽을게요. 그가 찔림은 우리의 허물을 인함이요 그가 상함은 우리의 죄악을 인함이라. 그가 징계를 받음으로 우리가 평화를 누리고 그가 채찍에 맞음으로 우리가 나음을 입었도다. 5節、しかし彼は私たちの背きの罪のために差し通され、私たちの咎のために砕かれた。彼への懲らしめが私たちに平安をもたらし、彼の打ち傷によって私たちは癒された。 여기 보니까 그가 채찍에 맞음으로 우리가 나음을 입었도다 그랬는데 ここに彼の打ち傷によって私たちは癒されたと書いてあるんですが、 자매님이 뭘 모르는 게 하나 있다고. 姉妹が知らないことが一つあります。 성경에서는 이미 나았다고 돼 있는데 聖書ではもうすでに癒されたと 왜 言っているのに、 자꾸 낫으려고 합니까? なんでずっと治ろうとしますか？ 앞으로 아픈 척 하지 마세요. これから痛いふりしないでください。 이미 낫았어요. もうすでに癒されました。 아무튼 이해는 했는지 모르겠는지 그냥 갔어요. 理解したかどうかわからないんですけど、そのまま帰ったんで 내가 すね。 가면 그 뒤에다 대고 기도 하나 해줄 수 있어요. それでその後ろに帰っていく姿を見ながらお祈りしてあげることできますよ。 당신이 말씀 믿으면 내가 기도 한번 해줄게 감사하다고. あなたが御言葉を信じるなら私が感謝のお祈りをします。 한 이틀 이후에 그 형제 남편 되는 형제가 우리 작년 모임에 왔는데 その2日後に姉妹の旦那さんが壮年会に参加されました。 막 저한테 그러더라고요. 私に向かってこう言うんですね。 목사님 우리 아내가 어제 저녁에 이렇게 땅으로 자빠졌습니다. 昨日私の妻が地面に倒れました。 너무 이 공황장애가 심해가지고 그랬습니다. このパニック障害がひどくてそうなったんです。 그래서 제가 당신 집에 내가 지금 가서 기도해 주길 원합니까? あなたの家に私が行ってお祈りしてあげることを願いますか？ 아무 말도 안 했어요. 何も言わなかったんです。 왜냐면 내가 이미 그 아내한테 기도 안 해준다고 했기 때문에. 私がその奥さんにもすでにお祈りしないと言ったので、 제가 그렇게 말한 이유는 한 가지가 있었어요. 私がそのように質問した理由が一つあります。 그냥 기도해주고 보내고 싶지가 않았어요. ただお祈りしてただ送りたくなかったんです。 그 자매 마음에 하나님 말씀을 세우고 싶었어요. その姉妹の心に神の御言葉を入れてあげたかったんです。 그래서 그 형제한테 자네 아내 나섰으니까 빨리 가요. 兄弟に言いました。あなたの妻もう治ってるから早く行ってください。 그리고 한 3일 후에 이제 교회에 왔는데 그 부부가 その3日後にその夫婦が教会に来たんですが、 그 자매가 저를 부르더라고요. 姉妹が私を呼びました。 목사님 先生、 왜요? どうしたんですか？ 기도 한번 해주세요. お祈りしてください。 왜? なんで？ 그 말씀 믿어요. その御言葉信じます。 믿어? 信じるの？ 감 일로 와. 早く来て来て。 하나님 이 자매가 이사야 53장 5절 말씀을 믿습니다. 神様はこの姉妹がイザヤ書53章5節の御言葉を信じます。 이미 나선 것을 믿습니다. もうすでに癒されたことを信じます。 주님께 영광을 돌립니다. 主に栄光を捧げます。 예수님의 이름으로 기도했습니다. イエスの皆によってお祈りしました。 딱 기도하고 끝냈어요. とお祈りして終わらせました。 근데 참 하나님이 참 일을 하시더라고요. 神様が働かれるんですね。 얼마 후에 그 남편 되는 형제가 교회에 나와서 간증을 했어요. 数日後、旦那さんがこの前に来て証しをしたんです。 이 공황장애 있는 분들은 이게 굉장히 답답함을 많이 느끼거든요. このパニック症を患っている方は苦しい感じをたくさん苦しむんですね。 저녁에 자다가 보통 2번이나 3번쯤 일어난다 하더라고요. 普通夜寝ながら2、3回は起きるそうです。 그 자매가 벌떡 일어나가지고 その姉妹が起きて、 전기불을 다 켜고 電気をすべてつけて、 창문을 다 열고 窓を全部開けて、 숨 쉬는 거예요. こうやって息を吸う。 이렇게 한 10분 정도 하다가 このように10分呼吸をして、 자매가 탁 자요. 姉妹が寝るんです。 그러면 형제가 일어나가지고 それで兄弟が起き上がって、 문 다 닫고 窓を全部閉めて、 불 끄고 電気を全部消し 또 て、 자요. また寝ます。 하루에 3번 하니까 이 보통 일이 아니죠. それを3回1日すると、それは普通のただごとじゃないですね。 말씀이 마음에 딱 세워주고 난 이후에 御言葉が心に立った後、 이 형제가 하는 말이 이제 전혀 안 하고 저녁 때 자면 아침에 일어난다 하더라고요. その姉妹がもう夜寝たら朝普通に起きるというんです。 그 형제 가족이 캐나다에 사는데
その兄弟の家族がカナダに住んでいるんですが、 1년에 한 번쯤 캐나다에 가족들이 여행을 해요. 1年に1回家族旅行に行くんですね。 시드니 공항에 딱 도착해가지고 저한테 메시지가 왔어요. シドニー航空について私にメッセージが来ました。 목사님, 내가 너무 두렵습니다. 先生、私本当に恐れてます。 지난번 그 캐나다 여행 갔다 오면서 너무 고통스러워서 너무 답답하면 비행기 문을 열고 뛰어내리고 싶대요. もう前回カナダに行った時にこう苦しくなると飛行機の窓を開けて飛び降りたいと言っていたんですね。 예, 그래서 그 경험이 있어서 너무 어려운데 어떻게 하면 そ 좋겠습니까? の経験があるから本当に苦しいんですが、どうすればいいですか？ 그래서 제가 뭐라고 메시지 보냈냐면 それで兄弟にメッセージを送りました。 나사는데 아픈 척 하지 마. 癒されたのに痛いふりしないで。 그리고 이사야서 53장 말씀 3장 5절 말씀이 기억하면 괜찮아. イザヤ書53章5節の御言葉覚えれば大丈夫だよ。 예, 자매가 캐나다 밴쿠버 공항에 딱 도착하자 메시지를 보냈더라고요. カナダのバンクーバーの空港について姉妹から連絡が来ました。 목사님 너무 좋은 여행이었습니다. 先生、本当に本当にいい旅でした。 예, 잠도 푹 자고 よく眠れましたし、 우리 가족끼리 얘기도 많이 하고 家族同士話もたくさんできました。 또 이 영화도 보고 映画も見ました。 너무 행복했습니다. 本当に幸せでした。 그래 또 카나다에서 이제 이 한국의 월드캠프 참석하고 시드니로 돌아갔는데 カナダから韓国のワールドキャンプに参加してシドニーに帰ったんですけど、 예, 그 공항에 도착할 때마다 메시지가 오더라고요. 空港に着ぐたびに私に連絡が来るんですね。 너무 행복했다고. とても幸せでした。 그래서 제가 그 자매한테 얘기를 하면서 하나님이 저한테도 얘기하시더라고요. その私が姉妹に話をしながらまた神様も私に話されたんです 아, ね。 내가 이 잔치에 초대를 받은 사람인데 私が宴会に招かれた人ですが、 그 자매 공황장애라는 잔치에 하나님이 저를 초대를 시켰어요. その姉妹のパニック症という宴会に神が私を招待しました。 예, 그냥 기도해주고 보내고 싶지가 않았어요. ただお祈りしてただ送りたくなかったんです。 예, 예수님이 상석에 올라가셔야 되니까 イエス様が定石に疲れないといけないので、 어떻게 자매의 마음을 상석으로 말석으로 내려 보내지? どのようにしてこの姉妹を定石から下ろせばいいんだろうか。 예, 어떻게 말씀이 마음에 상석이 되지? どのようにしたらその彼女の心に御言葉が定石につくだろうか。 사실 많은 사람들이 구원을 못 받는 이유는 多くの人が救われられない理由は、 예, 예수 믿는다고 하고 하나님 믿는다고 말은 하지만 神様信じます、イエス様信じますと言いながら、 예, 자기의 마음이 상석에 앉아 있어서 그렇잖아요. 自身の心がずっと定石にいるからですよ 그래서 ね。 자기 생각에는 죄가 있는 것 같고 私の考えには罪があるような、 자기 생각에는 어려움이 있는 것 같고 私の考えには苦しみがあるような気がする。 그렇게 살잖아요. そのように生きています。 제가 한번 어떤 환자를 만난 적이 있었어요. 私がある患者に出会ったことがあります。 예, 그분은 교통사고로 오른쪽 다리를 잃었어요. その方は交通事故によって右足を失いました。 근데 오른쪽 발가락이 가려운 거예요. でも右足の指がかゆいんですね。 아, 이게 보통 일이 아니더라고요. それは普通ただごとではなかったんです。 그분들이 이제 아내하고 같이 잠자다가 その方が姉妹と一緒に妻と一緒に寝ながら 예, 저녁에 오전 말에서 펄떡 일어나면 큰 문제가 된대요. こう夜トイレに行きたくてパッと立ち上がると大ごとになるそうです。 예, 그 다리 잘린 그 다리 없는 다리 있잖아요. 그 다리로 그냥 아내를 팍 찍어가지고 아내도 잘못하면 죽을 수도 있고 문제가 커진다 하더라고요. その足が片方ないのでこう立ち上がった時にその半分の足が姉妹をこう刺しちゃうかもしれないので、 없는 발가락을 가려운 것을 긁을 수가 없잖아요. ない指をこうかゆいからといって書くことができませんよ 예, ね。 그걸 이제 유령 형상이라고 하는데. それを幽霊現象と言います。 예, 많은 사람들이 하나님을 믿는다 하지만 多くの人が神を信じるとは言いますが、 예, 그렇게 유령 형상에 걸려 있는 거죠. 幽霊現象にかかっているんですね。 그래서 하나님이 자주 저를 이렇게 잔치에 초대를 시킵니다. 神様が私をちょくちょく宴会に参加させます。 저 이번에 저희가 얼마 전에 이제 그 정부로부터 5,000평의 땅을 받았는데 数年前、政府から5000坪の土地をもらいました。 예, 근데 그 땅을 받기 전에 저희가
그 만평을 신청을 했어요. その土地をもらう前に1万坪をお願いしたんですね。 근데 그 토지부 장관이 안 된다고 사인을 했어요. その土地の長官がダメですとサインをしたんです。 자꾸 생각이 되더라고요. ずっとそれが思い出すんですね。 왜 우리가 떨어졌지? なんで私たちの申請が落ちたんだろう。 제가 한번 이렇게 둘러서 제 마음을 쭉 살펴보니까 私の心をこうもう一回見ますと、 요한복음 6장의 말씀이 생각이 나더라고요. ヨハネの福音書6章の御言葉が思い出されました。 네가 무슨 말씀이 네 마음에 있든지 그 무엇을 구하든지 네가 받을 수 있다 하더라고요. あなたの心にどのような御言葉があってもあなたが願うものすべて受けることができるという御言葉 예, でした。 그래서 이제 성경을 펴서 말씀이 있으면 되니까 성경을 펴서 막 읽기 시작했어요. 聖書を開いて御言葉だけあればいいので読み始めました。 근데 말씀이 마음에 이렇게 딱 안 세워지는 거예요. こう御言葉が心に立たないんですね。 그래서 제가 왜 말씀이 안 세워지지 읽는데도 안 되지? なんで私が御言葉読んでるのにも心に御言葉立たないんだろうか。 보니까 이미 하나님의 종 우리 박옥수 목사님께 약속을 줬잖아요. 저희 선교회 안에. もうすでにパク先生からの約束を宣教会の中でもらいましたよね。 예, 시편 2편 8절의 말씀이잖아요. 詩編2編の8節です。 예, 그 내게 구하라 열방을 내게 유업으로 주리라. 私に願いなさい。私が全土を与える。 그때 무슨 마음이 드냐면 その時起こった生じた心は 그렇지 말씀이 이미 우리한테 있지. もうすでに御言葉が私たちにあるんだ。 그러면 다시 신청하면 되겠다. だからまた申請すればいい。 예, 지난번에는 왜 우표 없으면 편지 안 가잖아요. その郵便の切手がなかったら郵便は送れないんですよね。 아이, 예, 아이. 그래서 말씀이 없는 거예요, 제가. 私の心に御言葉がないんです。 그 말씀이 이제 있잖아요. 御言葉はもう今あるんですよね。 그러면 시작하면 되겠다 해가지고. そしたらもう申請すればいいと思っ 예, て、 저희 교회 장로한테 얘기했어요. 教会の長老先生に話しました。 네 좀 신청해라. 明日申請してください。 알았다 하더라고. わかりましたと。 근데 신청해도 이제 안 된다고 사인했기 때문에 다시 받을 수가 없는 거죠. 申請してももうダメと言われたのでまたもらうことができないんですね。 예, 계속 얘기했어요. ずっとお願いしました。 계속 제가 메시지를 보냈는데 ずっと私がメッセージを送りました。 나중에 메시지 안 읽더라고요. 後になったらもうメッセージも読まないんです。 전화해도 잘 안 받고. 電話もよく出ないし、 그게 막 굉장히 저를 무시하는 거죠. 私をとても無視していました。 그래서 저도 그분 이제 입장에 보니까 이해가 가요. 私もその方の立場に立ってみると理解できます。 그래서 안 준다 하는데 자꾸 하면 안 되잖아요. あげないと言ってるのにずっとお願いしたらダメですよね。 근데 이제 하루는 그분 이제 그때는 장로가 아니고 형제인데 ある日その時長老ではなく兄弟だったんです그 が、 형제가 토주부에서 일을 하고 내무부에서 일을 했었어요. その兄弟が内務省で働いていました。 근데 이제 그 내무부 장관 대신 어떤 회의에 자기가 참석하게 된 거예요. この長官の代わりにある会議に参加したんですが、 근데 거기에 토지부 장관이 있는데 そこに土地部の長官がいたんです。 서로 얼굴은 안면에 있는 거죠. お互い認識があったんですね。 그래서 이제 그 장관님한테 우리 IYF도 소개하고 교회도 소개하고 막 얘기를 했어요. それでその長官に私たち IYF 教会を紹介しました。 내가 그거 안 된다고 사인한 건데. 그래. それ私がダメってサインしたんだけどな。 예, 그래도 장관님 한번 이렇게 생각을 해보십시오. はい、長官一回考えてみてください。 그러더니 그 장관님이 갑자기 그래 알았어, 내가 알아서 할게. 長官が分かった、私が考えてみるね。 예, 그리고 이제 헤어졌는데 その後そのまま別れたんですけど、 그날 이후 이틀 후에 이제 선거가 있었어요. それから2日後に選挙がありました。 근데 선거 때 그 정당이 떨어져 버린 거예요. その選挙の時にその方が落ちてしまったんですね。 사실 제가 그 도지부 장관한테도 얘가 식사 한번 대접해 준다 했거든요. 実はその長官に私が一回お食事を誘ったことがあるんですが、 그분도 알았다고 하고. その方も分かりましたと言って、 근데 그 이후에 이제 정치가 이제 완전히 바뀌었기 때문에 その政治体制が全部変わってしまっ 연락이 た 안 の 되고 で、 있는 거죠. ずっとダメだったんです。 그래서 새로 정권이 바뀌고 난 이후에 한 2달쯤 있다가
그 부서에서 저희한테 연락이 왔어요. その政権が変わった後2ヶ月後、その部署から私に連絡がありました。 우리가 땅을 약간 줄여서 보냈거든요. 私たちが少しその土地の坪を狭くして申請をし 원래 たんです 10,000평 ね。 하려고 했는데 한 반절만 한 거예요. もともと1万坪お願いしたんですけど、その半分を申請しました。 네, 땅 이미 당신들 우리가 다 줬는데 왜 안 가져갑니까? 私たちがもうすでに土地を与えたんですが、なんで持っていかないんですか？ 그래서 제가 땅을 받았어요. それで私たちがそのようにして土地をもらいました。 그래서 땅을 받았는데 너무 마음에 감사했어요. 土地をもらってすごく感謝しました。 하나님이 저를 항상 이 잔치에 초대를 하는데 神様が常に私を宴会に誘います。 저는 말씀을 세우는 것보다도 내 생각, 내 경험을 세울 때가 참 많았어요. その時に私は私の考え、御言葉より私の考え、計画を立てることが多かったんです。 예, 그래서 이렇게 이 어려움을 겪을 때가 참 많았어요. それのせいで苦しむことがたくさんあったんですが、 하루는 우리 어떤 형제님 저한테 심각하게 얼굴이 심각해서 오후에 왔더라고요. ある日ある兄弟が深刻な顔をして午後教会に来ました。 목사님, 우리 아내가 교통사고 났습니다. 先生、私の妻が交通事故に遭いました。 그러냐고. そうですか？ 근데 지금 3개월 동안 그 식물인간이 되어 있습니다. 3ヶ月の間植物人間としています。 근데 오늘 아침에 이 의사가 저한테 전화가 왔는데 朝医者から連絡が来たんですけど、 당신 아내의 심장이 멈췄습니다. あなたの妻の心臓が止まりました。 그리고 3개월 동안 그 있는 상태에 우리가 약을 많이 썼기 때문에 간이 다 끝났습니다. 기능이. 3ヶ月の間入院してる間薬をたくさん使ったので、その肝臓が全部機能がなくなっちゃったんですね。 예, 그래서 이제 당신 말이 그 장례를 준비해야 될 것 같습니다. 早くお葬式の準備をしてください。 의사가 이렇게 얘기했는데 어떻게 하면 좋을까요, 목사님? 医者がこのように話したんですが、どうすればいいですか？ 그런 얘기 나한테 안 해도 되는데 자꾸 나한테 얘기해가지고. そういう話は私にしなくてもいいのにずっとするんですね。 근데 뭐 갑자기 무슨 마음이 드냐면 で急に上がってきた心は、 이 잔치에 하나님 나를 초대했는데 この宴会に神様が招待したのに、 내가 말씀을 세우면 되겠구나. 私がここで御言葉を立てればいいんだ。 요한복음 11장 4절에 보면 ヨハネの福音書11章4節を見ますと、 이 병은 죽을 병이 아니고 하나님의 영광을 위함이다. この病気は死ぬ病気ではなく神の栄光を表すためであると。 그리고 당신 아내는 살 거야. ですからあなたの妻は生き返ります。 지금부터 의사가 하는 말 듣지 마. 今から医者の話聞かないでください。 하나님 말씀만 들어. 神様の御言葉だけを聞いてください。 그러면 당신 아내 살 거야. そのようにしたら妻は起き上がります。 내 마음에서 음성이 하나 들리더라고요. 私の心から声が聞こえてくる 야, んですね。 너 너무 심하게 말한 거 아니야? ちょっとひどく話したんじゃない？ 또 내가 뭐라고 했냐면 당신 아내는 구원받고 살아나서 구원받고 나와서 간증할 거야. あなたの奥さんは生き返って前に出てきて証しをするはずだ。 야, 양홍기 너 너무 심하게 말한 거야. 그렇게 말하면 만약에 그 안에 죽으면 너 어떻게 사용할 거야? お前それは言い過ぎだと。もしその奥さんが死んだらお前どうするんだ？ 야, 조용히 있어. 静かにしろと。 내가 네 말 듣고 내가 지금까지 고생했어. 私がお前の話を聞いて今まで苦労したんだ。 네 말 안 들을 거야. お前の話も聞かない。 하나님 말씀 들을 거야. 神の御言葉だけ聞く。 그리고 이제 기도해주고 보냈어요. そのようにしてお祈りをして送りました。 근데 한 이틀쯤 있다가 2日後ですか？ 그 형제가 저한테 전화 왔어. 兄弟から電話がありました。 목사님, 先生、 왜 들어보면 알잖아요. 목사님, 聞いてみたらわかりますよね。先生と。 센세. 그다음에 목사님, 先生と。 센세. 느낌이 다르잖아요, 그냥. 雰囲気が違いますよね。 이게 무슨 일이지? これはなんだろう。 목사님, 우리 아내가 눈을 떴습니다. 先生、うちの奥さんが目を開けました。 그러니까 눈을 뜨면 보통 간호사가 이렇게 박수를 친대 눈앞에다
책기친데. と目を開けたら看護師が目の前でこう拍手をするそうなんですね。 그러면 이제 눈을 깜빡하는 사람이 있고 それで目をこうやって瞬きをする人がいれば 눈을 떴는데 깜빡 안 하고 가만히 있는 사람이 있대요. 目をこう瞬きしないでただ開けてる人がいるんです。 가만히 있는 사람은 뇌가 죽어서 이제 소망이 없는 사람이고 こう目をただ開けている人は脳が死んでもう希望がない人で 눈을 깜빡한 사람은 뇌가 살아있기 때문에 가능성이 있다는 거예요. こう瞬きをする人は脳が生きているので可能性があるんです。 그래서 이제 아내가 눈을 깜빡했습니다. 私の妻が瞬きをしました。 그 얼마나 감사한지. どれだけ感謝だったことか。 그 다음날 저희 아내하고 갔어요. その次の日 병원에 来たんです。 갔는데 私と妻が病院に行ったんですけど、 저를 잘 못 알아보더라고. 私をよく認識してくれませんでした。 그 전에 사고 나기 전에 사실 몇 번 만난 적이 있었는데 事故起こる前何回か会ったことあるんですが、 보니까 이게 단기 메모리가 죽었대요. その短期のその記憶がなくなったそうなんですね。 그러든지 말든지 이제 복음을 전했어요. そうであれ私は御言葉を伝えました。 다시 좀 있다가 두 번째 가서 또 복음을 전했고 でまた数日後また2回目御言葉を伝えて 세 번째 가서 복음을 전했는데 3回目御言葉を伝えた時に 그 형제가 옆에서 비디오로 레코드를 다 했어요. その兄弟が隣で全部それを記録していたんです。 그분이 왜 예수님이 내 죄 씻어준 거 내가 믿습니다. イエス様が私の罪をあがなってくださったことを信じます。 저도 그렇고 저희 아내도 그렇고 그 형제 저 남편도 그렇고 막 거의 정말 울 뻔했거든요. 私も私の奥さんもその旦那さんである兄弟も本当に泣く寸前まで行きました。 예, 항상 하나님이 제 인생 속에 이렇게 잔치를 베풀어 놓고 초대를 합니다. いつも神様は私の人生の中で宴会を準備し招待してくださいます。 근데 저는 의식적으로 자꾸 내가 잔치에서 염려하는 거예요. 私はいつもその宴会に入って私が心配するんですね。 성경에서는 네가 두려워하지 말라 그랬는데 聖書には恐れるなと言ったんですが、 왜 두려워하지 말라고 했느냐면 なぜ恐れるなと言ったのか。 사실 우리는 두려워할 자격이 없어요. 私たちには恐れる資格がありません。 성경에서 하나님 우리를 이 구덕이라고 했거든요. 神様が私たちに聖書では虫けら宇治と言ったんですね。 구덕의 특징이 뭡니까? その宇治の特徴は何ですか？ 첫째 눈이 없어요. 最初目がないです。 그죠? 또 귀도 없어요. 耳もないです。 근데 구더기가 염려한다면은 말이 좀 안 되잖아요. その宇治がそういう宇治が心配をするってちょっと話にならないですよね。 혹시 뭐 자동차 사고 나 보신 적 있습니까? 自動車の事故に遭ったことありますか？ 운전 엄청 잘하시네요. 運転が上手ですね。 그러면 혹시 후회해 보신 적 있습니까? 후회? 皆さん後悔したことありますか？ 왜 후회합니까? なんで後悔しますか？ 보세요. 자, 구더기가 어떻게 하냐면 その宇治が 꿈틀꿈틀 터치 그러잖아요. こうやって歩いて壁にぶつかります。 그죠? そうですね。 쏘데스네. 자, 여러분 결혼하셨죠? 皆さん結婚されましたか？ 결혼해보고 후회해 보신 적 있습니까? 結婚して後悔したことありますか？ 예. 그게 뭐냐면 나 구덕입니다. 그 말이에요. それは私はウジ虫ですという意味です。 봐보세요. 결혼할 땐 딴딴따단 딴딴따단 그 웨딩 마치 할 때 내가 이 사람하고 10년 후에 이혼해야 되겠다 그 생각 해보겠어요. こう結婚式に入るとき入場するとき10年後この人と離婚しようと思いますか？ 그러니까요. そうですよね。 바로 껌들 내가 이 남자 만나서 내 인생 젖었어. ウジ虫が吐いてこの男性に出会って私の人生もう終わった。 그렇죠? そうですね。 소데스네. 예, 그래서 우리 인간이 구더기예요. 私たち人間はウジ虫です。 내가 보니까 여러분도 잘 모르시는 것 같은데. 皆さんよく分かってないような気がします 성경을 が 펴보겠습니다. 聖書一箇所読みたいと思います。 욥기.
ヨプ記 욥기 25장 25章 6절 말씀입니다. 6節の御言葉です。 예, 우리 한번 같이 읽어볼까요? 一緒に読みたいと思います。 오케이. 시작. 네. 6장 5절. 아니, 이게 26장 5절. 26장 5절. ヨプ記26章の5節です。 예, 예. 25章 아, 죄송합니다. 25장. 25장. 25章の6節です。 예. 자, 한번 같이 읽을까요? 一緒に読みたいと思います。 오케이. 시작. せーの。まして、 하나님의 宇治であ 눈에는 る 태양도 人 변하지 間、 못하고 虫けらの 별도 人 껍질 と子はなおさらである。 벌레인 사람 구대기인 인생이랴. 그러니까 우리가 구대기다 이 말입니다. これは私たちが宇治であるということです。 대답을 안 하시네. 返事をしないですね。 예, 예, 하이, 예. 그래서 구더기이기 때문에 말세게 가야 되는 거예요. 宇治であるから末席につかないといけないん 예, です。 상세가 올라가면 안 돼요. この定石についてはいけません。 예, 상세가 올라가면 그래서 염려가 많은 거예요. 定石につくから心配事が多くなるんです。 만약 여러분 염려가 많다면 皆さんに心配が多いなら、 예, 너무 상석에 너무 오래 앉아 있어서 그래요. それは定石に長くついているということです。 그래서 상석에서 말석으로 내려가는 길을 모르면 그때 목사님께 물어봐야 돼요. 定石から末席に降りるその方法がわからないときは、その時僕先生に 그래 聞かないといけ 목사님이 ません。 분명히 딱 찍어서 얘기해 줄 거예요. 先生が必ず話してくれま 아멘. す。アメン。 예, 그래서 목사님을 하나님이 세우신 거예요, 교회 안에. そのために神様が牧師を教会に立たせま 어떤 した。 사람들은 나 목사님 없어서 잘 살아. 그건 정신없는 소리예요. ある人は私牧師がいなくてもよくうまく生きていけると言うん 봐보세요. ですけ 이 ど、 고데기가 눈도 없고 귀도 없는데 어떻게 살아요? ウジ虫が目も耳もないのにどうやって生きていけますか？ 말이 안 되는 소리예요. これは話にならないで 예, す 그런 ね。 소리 들으면 안 돼요. そういう話は聞いてはいけません。 생각해 보세요. 혹시 뭐 여기 이 중에 교회 떠난 사람도 있을 거 아니에요, 그죠? 教会に離れたことある人もいますよね、この中で。 하이? 예, 그 사람도 잘 살아요? その人うまくいい人生歩んでますか？ 예, 육신적으로는 뭐 밥 먹고 살겠죠. まあ肉親的に見たらご飯食べて生きていると思いま 그 す。 사람도 염려로 가득해서 살 수밖에 없어요. でもその人は心配に満たされて生きるしかないんで 예, す。 그래서 하나님의 종이 필요한 거예요. ですから神様が必要なんです。 아멘. アメン。 예. 제가 선교 나가서 어려운 적이 몇 번 있었어요. 私が選挙に出て大変だったことが何回かあります。 제가 영어를 하나도 모르고 선교사라고 갔어요. 私は英語が何にも分かんなかったんですが、選挙に行きなさいと言われたんですね。 너무 부담스러운 거예요. 本当に負担でした。 복음을 전하고 싶은데 어떻게 할 줄을 모르겠더라고요. 福音を伝えたいのにどうすればいいか分かんなかったんです。 그래서 그 교회 자매 딸한테 이 두 줄을 영어로 적어달라고 했어요. そういう教会の姉妹の娘にこう文章を2つ書いてもらいました。 네 마음에 죄가 있냐? あなたの心に罪がありますか？ 너 지옥 간다? お前罪行くぞ。地獄に行くぞ。 예, 두 개 외워가지고 계속 영어로 Do you have sin in your heart? それで英語で覚えました。Do you have sin in your heart? You go to hellfire. You go to hellfire. 계속 외우면서 쇼핑센터에 갔는데 それをずっと覚えながら歩いていったんですが、 쇼핑센터 가서 잊어버렸어요. それを行きながら忘れちゃいました。 그 어떤 사람이 딱 서 있는데 ある人がいたんですが、 저보다 덩치가 이렇게 커요. 2人ともこうやってガタイが大きいんです。 내가 잊어버렸어요. 무슨 말 하다가. 私が何を話すか忘れちゃっ 그래서 たんです。 노트를 꺼내가지고 ノートを開いて、 Do you have sin in your heart? Do you have sin in your heart? Yes. Yes. You go to hellfire. You go to- 그랬더니 이 사람이 그 욕인지 몰랐어요 そ 저는. れは私が悪口だと分かんなかったんで 손목으로 날 때려라 이렇게. す。私をこう殴ろうとしていました。 아, 내가 너무 답답한 거예요. で私がとても苦しかったんです。 그리고 저희 아내가 저 설거지 한다고 세제를 좀 사달라 하더라고. 私の奥さんがこう食器洗いするために洗剤を買ってきてと言ったんです。 우리 뭐 보니까 이거도 하고 샀어요. これだと思って買ったんですね。 뚜껑을 열으면 냄새가 너무 고약한 거예요. 開けて匂い嗅いでみたら
すごく臭く 그래서 て、 사전을 찾아보니까 この辞書を見てみたら 화장실 청소하는 그 약이에요. トイレ掃除の洗剤でした。 내가 너무 낙심이 돼가지고 本当にちょっと心に心配があって、 그때 목사님이 이제 그쪽 지역에 오셨는데 僕先生がここ来られたんですが、 목사님이 저한테 그러죠. 타운스빌은 좀 어떤가? 네? 타운스빌은 좀 어떤가? タウンスビルはどうですかと私に聞かれ 목사님 ました。 타운스빌은 영어를 잘하는 사람을 보냈어야 되는데 아. 나 같은 사람 보내서 참 쉽지 않습니다. タウンスビルには英語が上手な人を送らないとダメだったんですが、私を送って本当に簡単じゃないですね。 아, 타운스빌은 목사님 그래요. 타운스빌은 거지도 영어 잘할 걸? タウンスビルは小じも英語上手なはずだけど、 예, 잘하죠. はい上手ですね。 그게 답이었어요. そこに答えがあるんです。 그리고 목사님 또 하나 있어요. 先生もう一つあります。 내가 가서 그 저기 세제를 샀는데 화장실 청소하는 거였어요. 私が洗剤を買いに行ったんですが、トイレ掃除の洗剤買いました。 그것도 필요해. それも必要なことだよ。 저는 버릴 게 많은데 私はいらない捨てるものが多いんですが、 목사님 옆에 가면 버릴 게 없더라고요. 僕先生の前に行ったら捨てるものがないんです。 그래서 제가 뭘 하나 나중에 발견했다면 私が後から発見したことが一つあります。 예, 목사님은 저를 양홍기라는 사람을 이 선교사를 보내는 잔치에 목사님 초대를 받으신 분이죠. 先生はヤンオンギという人を宣教に送るその宴会に招待された人でした。 목사님은 절대로 상석에 안 앉으시더라고요. 先生は絶対定席に座られません。 예, 목사님은 항상 말석에 계셨어요. 先生はいつも末席に座られました。 그래서 저한테 말씀을 얘기해 주시고 하나님 마음을 얘기해 주셨어요. 私に御言葉を話され、神の心を話してくれました。 너무 감사하고 とっても感謝して、 사실 제가 당뇨가 좀 심했어요. 私がちょっと糖尿があったんですが、 한 2년 전에 목사님 내가 당뇨가 심해서 사역 못 하겠습니다. 1年前に先生私ちょっと糖尿病がひどくて教育できませんと。 그 목사님은 그래? 그러지 않아요. 先生がそうなのと言わないんですね。 야채만 먹어. そう野菜だけ食べて。 그럼 돼. そしたらいいよ。 항상 목사님 댁에 가면 너무 쉬워요. 僕先生の前に行ったらいつも簡単です。 예, 내가 가지고 있으면 너무 힘들어요. 私がそれを持っているとき本当に大変です。 하나님은 저를 이 당뇨병이란 잔치에 초대를 했어요. 神様が私を糖尿病という宴会に招待しまし 그래서 た。 저는 내가 상석에 앉아서 늘 염려해서 무엇을 어떻게 하지 늘 그랬는데 私はそこで定席に座ってどうしようといつも心配していたんですけど、 예, 목사님에 가니까 저를 상석에서 말석으로 탁 내려버리더라고요. 僕先生の前に行ったら先生が私を上から下に下ろしてくれました。 여러분 뭐 코로나 바이러스 전 세계에 퍼졌던 거 아시잖아요. コロナが全世界に広がったのを知っていますよね。 제가 두 번째 주사를 맞고 쓰러졌어요. 私が2回目そのワクチンを打って倒れました。 예, 거의 2달 동안 잠자다가 일어나서 밥 먹고 말씀 전하고 잠자고 계속 그 일만 했어요. 2ヶ月寝て起きてご飯食べて御言葉伝えて寝てずっとそのように繰り返しました。 한 달 반쯤 됐는데 도저히 안 되겠더라고요. 1ヶ月半経った時もうこれ以上無理だったんです 그래 ね。 목사님께 전화를 드렸어요. 先生に電話をしました。 목사님, 내가 코로나에 걸리는 것 같습니다. 先生私がコロナにかかったような気 두 がします。 번째 주사를 맞고 제가 못 일어납니다. 2回目今ワクチンを打って立ち上がれないんですね。 그 목사님이 기도를 해주시더라고요. で先生がお祈りをしてくれました。 하나님, 양홍기 목사가 코로나에 걸렸는데 神様ヤンオンギ牧師がコロナにかかったんですが、 예, 코로나를 낫게 해주시고 コロナが治るようにしてください。 그리고 그 뒤에 기도해 주신 내용이 지금도 제 마음에 딱 있어요. でそのお祈りの後に話してくれたことが今も心に残っています。 하나님, 양홍기 목사에게 돕는 사람을 주십시오. 神様ヤンオンギ牧師に助けるものをください。 그가 사역하는데 돕는 사람이 필요합니다. 彼が教育をするときに助けるものが必要です。 제가 그 기도를 듣는데 제 마음에 굉장히 생각이 많이 됐어요. 私がそのお祈りをしながらたくさん考えさせられました。 저는 86년도에 구원을 받고 난 이후에 私が86年度に救われた後、 난 복음을 위해서 산다고 생각을 하고 살았는데 私は福音のために生きると思って生きていたん 내가 ですが、 사역자가 되고 私が教育者になってから、 내가 교회를 섬기는 사람이고 教会に仕える人になってから、 내가 봉사를 한 사람이고 私が奉仕をする人であって、 내가 희생하고 사는 사람이다. 私が犠牲をして生きている人である。 그런 생각을 많이 가지고 있었는데 そういう考えをたくさん持っていました。
그게 나를 굉장히 피곤하게 만들었어요. その考えが私をとても苦しめたんです。 근데 목사님 그 기도 한마디가 제 마음의 삶을 탁 바꿔버리더라고요. 先生のお祈りのその一言が私の人生を変えてくれまし 아, た。 내가 돕는 사람이 あ、 필요하구나. 私に助けるものが必要なんだ。 사실 내 사역자 중에 좀 별로 제가 안 좋아하는 사역자가 한 사람 있었어요. あ、教育者の中で私がちょっとあんまり好きじゃない教育者が一人いたんですね。 죄송하지만 막 어떻게 막 안 보이는데 때려 부르고 싶고 막 あ、申し訳ないんですけど、人がいない時に叩きたいし、 사역자가 그러면 안 되죠. あ、教育者はそうしたらダメですよね。 진짜 그랬어요. 에? 진짜 그랬다고. あ、本当にそうでした。 내 마음에서. 私の心の中で。 근데 목사님 기도를 생각해 보니까 あ、先生のお祈りを考えてみますと、 아이 뭐 하나님 저 목사 저 내가 싫어한 저 목사도 돕는 자 맞습니까? あ、神様、私が嫌ってるあの人も私を助ける人であっていますか？ 목사님 맞다 가더라고요. 하나님 맞다 가더라고요. 神様がそうだよと言っていました。 또 우리 교회 형제 중에 사실 별로 내가 안 좋아하는 형제가 있었어요. あ、実は私の教会の兄弟の一人、あまり好きじゃない人いたんですね。 죄송합니다. 申し訳ないですけど、 그 형제 교회 안 나오면 전화도 안 해봐요. 私その兄弟が教会に来ないのに電話もしないんです。 너무 속으로 사귀니까. 너무 상냥하니까. あ、本当に心寂しいと思ってるので、 목사가 그러면 안 되잖아요, 그죠? 牧師はそうしたらダメですよね。 누가 안 된다고요? 誰がダメと言いましたか？ 이미 그래버린 거 어떡하겠어요? もうすでにそうしちゃいました。 근데 하나님 물어보더라고요. 神様が私に聞くんです。 아, 저 사람도 돕는 사람 맞아. あ、あの人もあなたを助ける人だよ。 아유, 그때 이후로 이렇게 생각이 바뀌니까. その時以降、私の考えが変わると、 아, 저 사람도 돕는 사람이고, あの人も助ける人、 저 사람도 돕는 사람이고. あの人も助ける人。 아, 어떨 때 보면 그 형제는 형제라고 말하기도 뭐하고 막 그런 사람도 있어요. あの人は兄弟というにもちょっと兄弟と言えないような人がいるんです。 저희 아내가 한번 그래요. 어쩔 때 새벽 기도를 그 형제를 시켰더니 ある時、 새벽 기도 말씀을 시켰더니 ある時早朝礼拝に御言葉を伝えてくださいとその兄弟に言ったことがあります。 저희 아내도 막 좀 세거든요. 私の妻もちょっと強い人です。 아이고, 막 그런 사람 시킨다고 막 그래. なんであんな人をやらせるんだと。 그런데 제 마음에 그 사람도 돕는 사람인데 私の心の中であの人も私を助ける人なの 저한테 に 제가 말 안 하죠. 私が何も言いませんでした。 괜찮아. あ、大丈夫大丈夫と。 근데 이렇게 지나고 보니까 こう過ぎた後を見てみますと、 아, 그 모든 잔치에서 내가 상석에 올라 있는 부분들은 항상 문제가 됐더라. すべての宴会の中で私が定席に座っているとき、すべてが問題でした。 네, 근데 말석으로 하나님이 보내시면서 神様が末席に送りながら、 그 목사님이 기도하실 때 牧先生がお祈りをされるとき 하나님 に、 양경제 주위에 돕는 사람을 주십시오. 神様ヤンオンギ牧師の周りに手伝う人をください。 아, 제 마음에 돕는 사람이 너무 많은 거예요, 이제. 私の心の中に今はもう助ける人がたくさんいます。 예, 모든 사람이 저를 돕는 사람이더라고요. すべての人が私を助ける人だったんです。 그래서 제가 상석에 앉아서 판단하고 살아서 참 힘들었다는 마음이 자꾸 들었습니다. 私が定席に座って判断して生きているから大変だったと思いました。 그래서 하나님 안에 정말 제가 있다는 것이 감사하고 私が神様の中にいることも感謝です。 그런 귀한 교회 안에 제가 있다는 것이 감사하고 尊い教会の中にいることも感謝です。 예, 특히 정말 하나님이 귀한 종을 저희 안에 세우셔서 特に神様が尊いしもべを私たちの中に立たせてくださって、 끊임없이 마음의 위치를 말속으로 이끄시는 주님 앞에 감사해서 잠깐 말씀 나눴습니다. 絶えず私の心を御言葉の方に引っ張ってくださって感謝して御言葉を分かち合いました。 마치겠습니다. 以 기도 上 한번 です。お祈りいた 하겠습니다. します。 하나님 주님의 은혜를 감사합니다. 神様、主日礼拝を感謝いたします。 우리는 자식의 문제라는 잔치에 초대를 받을 때도 많고 私たちが子供たちの問題という宴会に招待される時もありますし、 때로는 사역이라는 잔치에 초대를 받을 때도 많고 時には教育という宴会にも招待されます。 또 어떨 때는 원수를 만나는 잔치에 초대를 받을 때도 있습니다. ある時は敵に会うその宴会にも招待されます。 자주 상석에 올라가서 판단하고 미워하고
어려워할 때가 참 많았습니다. 私たちが定石に座って判断して憎んで心配することがたくさんありました。 그러나 하나님이 교회와 종을 주시고 しかし神様が教会としもべをくださり、 말씀을 주시고 御言葉をくださり、 마음을 말 속으로 이끄시는 주님 앞에 감사하고 私たちの心を御言葉に引っ張ってくださる主に感謝です。 정말 저희 스스로는 말 속으로 내려갈 수가 없는데 私たち自身から御言葉に接することはできません。 하나님이 교회와 종을 세우셔서 마음을 말 속으로 이끄셔서 저희를 복되고 행복하게 이끄시는 주님 앞에 감사합니다. 神様が教会としもべを立たして私たちの心を幸せの方に引っ張っていってくださるのに感謝です。 예수님의 이름으로 기도했습니다. イエス様の皆によってお祈りいたしました。アーメン。ありがとう 감사합니다. ございます。